안녕하십니까. 생활낚시 탐구생활 신우진입니다. 설아 씨. 네. 낚시를 할 때 뭐 장비, 채비 다 좋아요, 그죠? 근데 그동안 낚시를 해보니까 뭐가 제일 신경이 쓰이던가요? 가장 중요하다고 생각했던 것 중에 하나가 사실은 낚시 도구였어요. 낚시 도구 그리고 또 미끼 이런 게 중요하지만 이것도 고기가 있어야 그 힘을 발휘할 수 있는 맞아요. 거잖아요. 고기가 있느냐, 물속에 지금 고기가 있느냐, 없느냐. 이게 가장 중요하지 않을까요? 그래요. 우리 설아 씨가 낚시를 좀 다니더니 밑밥도 해보고 짬도 던져보고 했는데 고기가 있느냐 없느냐 하는 얘기를 하는데 사실 낚시 아무나 쉽게 다가갑니다. 근데 낚시도 엄연히 과학이라는 거, 이 부분에 대해서 오늘 이 물때에 대해서. 물때. 물때 중요하죠. 그렇지. 네. 물때, 이 고기가 물어주는 물때가 아니라니까. 아, 그래요? 이 사실은 밀물, 썰물, 그다음에 간조다, 만조다. 조수간만의 자 그렇지. 이런 거. 그런 걸 가지고 이 물때를 가늠을 하는데 물때라 그러면은 바닷물의 시간이다. 그렇게 보면 되겠습니다. 그래서 지구가 스스로 돕니다, 그죠? 자전을 하면서 또 태양을 주위로 또 공전을 하고 돌고. 근데 지구에 붙어 있는 게 뭐가 있습니까? 또 옆에 달이 있죠, 그죠? 이 달이 지구 주변을 공전을 하면서 생겨나는 게 인력입니다. 즉, 달이 가까이 오느냐, 멀리 오느냐에 따라서 끌어당기는 힘이 생기는 거죠. 이 힘에 의해서 바닷물의 높이, 낮이가 생겨나게 되고, 높낮이가 있다는 것은 엄연히 그에 따르는 변화가 오는 겁니다. 그래서 많이 들어오고 많이 빠질 때는 말 그대로 물이 빨라질 것이며, 적게 들어오고 적게 빠질 때는 속도가 그만큼 줄어들겠죠. 그래서 삼면이 바다로 되어 있는 우리나라에서는 서해안, 남해안, 동해안 각 주요 지점에 정확한 만조, 또 간조의 시간, 그 다음에 물 높이, 그 다음 수온까지 날짜별로 정확하게 확인할 수 있도록 홈페이지에 정확하게 나와 있는데 그 홈페이지가 어디냐? 국립해양조사원이라는 곳에서 이걸 해놨습니다. 그래서 홈페이지 주소가 나와 있고, 그 다음에 전화를 걸었을 때에 ARS로 지금 누르면은 알려줍니다. 그래서 이렇게 정확하게 나와 있는 이 간조, 만조 시간을 알고 낚시를 가시면 어떻게 했습니까? 훨씬 유리해지죠. 그럼 우리 설아 씨가 얘기했던 고기가 있느냐 없느냐 어떻게 아느냐? 물론 물 속에 들어가고 보기 전이야 어떻게 알겠습니까? 얘도 우리 속담에 10길 물 속은 알아도 한 길 사람 속은 모른다. 물론 맞습니다. 사람 속은 어떻게 알겠어요, 그죠? 하지만 10길 아니라 우리 한 길만 되는 물 속에도 고기 있는지 없는지 모릅니다, 실제. 그럼 왜 물때가 중요하다고 말씀을 드리냐면, 물때가 있어서 간조가 있고 만조가 있으면 어떻습니까? 물이 들어오고 나간다 해서 움직이죠, 물이. 물이 움직여야만 이 물 속에 있는 물고기들도 먹이 활동을 한다라는 거. 그럼 확률적으로 볼 때 간조에서 만조를 쳐다보고 가서 만조에서 간조로 나갈 때 같으면 하루 종일 낚시를 할 수가 있습니다. 그래서 이런 점에 참고를 하시고, 올 추석이었죠. 올 추석 음력 8월 15일을 기준으로 한 남해안의 조석표를 잠깐 보여드리겠습니다. 조석표를. 서쪽으로 갈수록 간조, 만조 시간이 늦어진다. 그 다음에 또 간, 만의 차이가 많이 난다라는 것을 알 수가 있습니다. 다시 말씀드려서 하루 차이에 40분씩이 늦어지고 서쪽으로 가면 갈수록 약 한 20, 30분씩의 지역별로 차이가 난다라는 점을 말씀을 드릴 수가 있겠습니다. 낚시는 분명히 말씀드렸죠. 과학입니다. 과학. 물론 미끼 끼어서 던져놓으면 고기만 많으면 물어야 주겠죠. 하지만 내가 잡고 싶어 하는 고기 이런 부분들에 대해서는 분명히 필요한 부분이 뭐다? 물때다. 물때. 맞아요. 네. 그래서 장비, 채비 다 중요합니다. 하지만 최소한 내가 낚시 갈 지역에 물때 정도는 알고 가자는 사실. 네. 중요한 것 같아요. 그래요. 경남 고성군 당동만 안통에 위치한 화당방파제. 서방파제와 동방파제 두 개의 방파제가 나란히 위치하고 있으며
동방파제가 낚시를 하기에는 조금 더 자리가 좋습니다. 심심풀이 잡어 낚시터로 인기가 있는 곳으로 당동만의 특징인 감성돔의 활동이 활발한 곳이기도 합니다. 철따라 볼락과 농어, 학꽁치, 고등어 등이 낚이며 원투 낚시로 도다리와 감성돔, 뱅에돔까지 손맛을 볼 수 있는 생활 낚시 포인트입니다. 설아 씨. 네. 우리 오늘 이 동네 들어올 때 정말 오래된 우리 저기 그 버스 맞다, 따라왔어요. 그지? 그죠? 그 화당 마을이라는데 정말 이 조용한 어촌에 온 것 같아요. 그러니까 동네를 보면은 뭐 우리 저 당동, 뭐 우리 저 같은 갔던 곳 다 이런 보이는 것들인데 것 같아요. 네. 또 반대편에 그리고 오늘은 저기 우리가 탐사를 미더덕 왔어. 양식장도 있네요. 맞아. 그러니까 미더덕 양식장을 놓고 네. 당동 장항 쪽 건너편에 당동장항. 건너편. 그리고 여기는 화당 마을. 화당 마을. 마을 이름 이쁘죠, 그죠? 네. 꽃이 많이 피는 그런 동네인 것 같아요. 아, 그래서 오늘도 우리 이 방파제를 또 어떤 어종이 나오는지 그래요. 열심히 탐사를 열심히 해봅시다. 탐사. 예. 학꽁치 이제 바로 발밑에까지 왔다. 왔네. 빨리 해가 올라야 미끼가 녹는다. 이래가 그죠? 될 일이 아니다, 우리. 미끼가 안 녹아도 너무 안 녹아. 사람 미끼 물고 있는 거 아니야? 왔어? 맞지? 아이고. 아, 사람 찌가 누웠던 거 비스듬해졌던 거 봤어? 네. 그게 학꽁치 입질이야. 그래요? 왔다 그래. 자, 이번엔 잡을 거야. 좀 천천히 오세요. 좀 이번엔 잡아야 돼, 이번. 정신이야. 자, 이번에는 일단 잡고요. 나중에는 조금 가지고 놀아볼게요. 학꽁치랑 물놀이 한번 해볼게요. 지금은 마음이 급해가지고 연속 2마리 놓치고 나서 마음이 급해서 확 잡아버렸어. 아니 이거 보세요. 여기 탐사하러 왔지 뭐 우리가 고기 잡으러 왔습니까? 일단 잡고 봐야죠. 이제 나오기 시작했어요. 고기들이. 오. 왔다. 오늘 학꽁치 풀풀 뛴다, 겁나 풀풀 뛴다. 잡히는데요? 풀풀 뛴다. 풀풀 뛴다. 나왔어요. 풀풀 뛴다. 자동. 비늘. 아니 그나저나 오늘 저기 뭐야 탐사지만 네. 둘 다 이 까만 바지 입고 와가지고 야 이 학꽁치 참 큰일 났다 우리 이거 어떡하냐 이거. 저희 오늘 비린내 예약이요. 막 비린내는 고소하고 비린내. 벌써 왔어요? 오 와, 너무 비린내. 왔다. 내말 맞아 틀려. 자, 왔어요. 뭐야, 이거? 학꽁치 아니야. 이게 뭐야? 망상어. 망상어? 새끼 망상어네? 너무 가벼워서. 그 망상어 저기 뭐야 옆구리 찢는 거 아니야? 아니에요. 이거는 약간 기적이라고 해야 할까요? 망상어. 대박. 야, 미안해. 어떡해. 옆구리를 찔러버렸어. 이거 어떡해요? 보세요. 이거 내가 볼 때 아까 학꽁치 입질이 왔는데 챔질할 때 학꽁치에서 빠지면서 옆에 지나가던 망상어가 옆구리 그런 거야. 얘 너무 불쌍해. 어떻게 아니 빨리 빼줘 아프겠다. 어떻게 이런 일이 다 있어? 그런 일 있어 종종. 진짜요? 아이고. 너무 가벼워서 바늘이 잘 잡히지도 않았어. 미안해. 아이고. 정말 미안하다 얘한테는. 아이고. 야 우리 남사라 챔질 봐라 끝났다 완전히 그냥. 야 왜야? 거기 입 찢어지겠다. 자꾸 후루꾸룩 입질도 아닌데 치워라지. 그래 해야 돼. 그니까요. 그렇게 해야. 저번의 방법이에요. 이게 나중에는 그러면 아까처럼 그렇게 망상어 홀치기도 한번 하고 그러지 않겠어요?
우리 저기 뭐야 옛날에 그랬어. 친구들이랑 당구 치러 가면은 네, 후루꾸도 실력이라고. 맞아요. 후루꾸 근데 표준어가 뭐예요? 뭐라더라? 후루꾸가 표준어가 뭐죠? 영어라며 그거. 후루꾸 일본어 아니에요? 원래는 영어라고. 못난 거 봤어요? 봤어. 아니 그 빈첸질에 왜 옆에 학국지들이 놀래 도망가냐? 가지고 아 재밌다. 너무 웃기다. 역시 빈수레가 요란하다고. 맞아. 빈챔질이 요란했네요. 오늘 선생님 어? 오늘 왜 크릴밖에 없어요? 자 뭐야 이쪽에 학꽁치 내지는 저기 뭐야 그 감성돔? 네, 그 우리 지난번 저기 촬영 때도 저기 탐사 때도 왜 네. 지렁이 그대로 남아갖고 나 아이스 다 줘버렸잖아. 그래도 감성도 나올 것 같은데 여기 어디 낚시 그 용품 판매하는 데 없어요? 지렁이 있으면 뭐, 더 지렁이 잘할 갔다 수 오게? 있는데. 지렁이 있으면 더 잘할 것 같은데. 야 시청자들이 생각할 때 그럴 거 아니야. 내가 설아 이겨먹으려고 일부러 지렁이 안 갖고 왔다 이런 생각할 거 아니야. 절대 그런 거 아닙니다. 아니 그럴 수도 있습니다. 이건 어떻게 절대 되는지 그런 거 몰라요. 아닙니다. 이 마음은 선생님만 아실 거죠, 진짜. 아 왜 이러실까? 지금 학꽁치보다 더 크고 더 좋은 물고기를 잡을 수 있는데 뭐 지렁이가 없어서 지렁이가 없어서. 왔다 뭐야, 학꽁치? 네, 학꽁치. 와, 왔어요. 오, 얘는 조금 크지 않아요, 선생님? 커졌다. 조금? 조금 커졌다. 잡았어요, 학꽁치. 이제 학꽁치 계속 잡히니까 다른 걸 좀 낚고 싶은데 수심을 좀 바꿔볼까요? 어떨까요? 학꽁치 2마리만 더 잡고. 조금 더 잡고? 학꽁치 2마리만 더 잡고. 왜냐면 저는 학꽁치 조금 큰 것도 잡아서 할 말이 없다 내가. 지난번 그 나처럼 그 사이다병 되는 거 잡으면 내가 봐준다. 그건 진짜 힘들어요. 왔다! 뭐야? 얘는 무거워. 와, 드디어 이제 망상어가 망상어. 물었구나. 드디어 망상어 물었어요. 그래. 와. 끼야! 근데 저 아까 말했잖아요. 뭐 이제 학꽁치도 다 잡았고 이제 딴 거 잡아야겠다고 생각하고 딱 했는데 또 염원을 담아서 하니까 또 망상어가 나왔어요. 영환이 딸 맞다 그래. 진짜 고객의 딸의 니즈를 정확하게 파악해 주시고 참 탐사 가서 거기 안 나오면 어떡하나 하는 참 부모님의 마음을 내가 알겠다. 자, 또 잡았다. 왔어요. 학꽁치 왔어요. 자, 바로 앞에 있어도 물어요, 선생님. 바로 앞에 있어도 물어요. 또 잡았다. 근데 큰 거 아니잖아. 자, 어느 정도지? 얘 너무 팔딱거려. 조금 그렇게 작진 않은데요, 선생님? 자도. 어때요? 아이 내가 처음 잡은 거랑 똑같네. 뭐. 오! 뭐예요? 몰라. 맞아. 진짜 쑥 들어갔는데? 쑥 들어가는데 안 보일 때까지 기다리는데도 빠져. 뭐지? 뭔지를 모르겠어. 잡았다. 왔다. 뭐지? 학꽁치. 학꽁치예요? 학꽁치네. 학꽁치! 왔어요! 얘는 이제 그냥 보내줘야겠다. 또 알아서 가거라. 이봐. 이렇게? 엄청 얌전하다 그죠? 네. 이제 좀 친다. 이거 왜 학꽁치가 왜 이래? 힘이 없다. 이제 조금. 근데 좀 큰데요? 좀 크다. 응. 아니 나 이런 얌전한 학꽁치는 보다 처음 보는데. 진짜 얌전하다. 내가 차렷 안 해도 그냥 차렷 딱 하고 있고
이봐 이봐. 화당마을의 학꽁치는 네. 입질이 시원하지를 않다. 그렇다. 어, 그래서 입질이 왔는지 안 왔는지 모른다. 화당마을의 학꽁치는 입질이 시원하지가 않다. 진짜 많다. 저 이거 왜? 어디 있어요? 가만 있어. 가만 있어. 어디 이리 와. 어디 있어요? 제 머리를 낚았죠? 자꾸 나를 낚아. 아까 막 옷도 낚고 막 여기도 걸리고 막 여기도 걸리고. 말하기 무섭게 한 마리 왔습니다. 학꽁치. 뭐 학꽁치 아니면 없네 여기는. 볼펜. 학꽁치 어디 있어? 망상어. 왜 이래? 아, 선생님 때렸네. 어떻게 잡아? 잡았어요. 어째 잡기는 그래 잡는? 망상어가 힘이 좋아가지고 잡기가 힘들었어요. 야! 뭐야? 그죠? 휜 거 봐! 낚싯대 휜 거 봐! 피아노 소리 들었지? 왜? 오랜만에. 뭐지? 뭐야? 돔? 대박! 돔이다! 자 탐사 완료. 뭐가 미끼를 그렇게 따먹고 도망가나 했더니 그것도 크기도 크다. 야, 꽤 큰데요? 참 이거 한 마리 나오려고. 오, 진짜. 아이고 이뻐라. 그래도 감성돔입니다. 맞습니다. 그래도 감성돔입니다. 바다의 왕자. 뭐예요? 돔인 것 같은데? 이거 돔인갑다. 뭐예요? 돔. 진짜 빵빵해. 배 빵빵한 거 봐요. 지금 우리 흘러내려가는 밑밥 네. 다 주워 다 먹었나 봐. 먹었나 봐. 배 봐. 빵빵하게 쪼만하게. 아야. 아니 쪼만하게 아니, 빵빵하게 큰 해가지고. 돔을 이렇게 잡으시다니. 저 오늘 지금 찌에서 저 바늘까지가 약 한 1m 한 50cm 정도. 에도 지금 감성돔이 막 올라오는 걸 보면은 지금 딱 물이 만주에서 바뀌면서 이 조류 흐름에 따라 가지고 밑밥에 상당히 반응을 하는 것 같습니다. 학꽁치가 계속 나오다가 입질이 좀 뜸하길래 수심을 조금 깊이 했는데 사정없이 그냥 찌를 가져갑니다. 사정없이. 자, 그럼 저도 망상어랑 학꽁치랑 다 잡았으니까 수심 선생님 따라서 조금 깊게 해서 선생님 이 정도 괜찮아요? 오케이. 자, 저도 감성돔 잡을 거예요. 나 진짜? 감싱이야? 그래 쭉 뭐야. 천천히. 대박. 그봐 내가 나온다 그랬잖아. 감생이. 야, 나 다 잡았어. 종류별로 오늘. 근데 언제부터 감성돔이 이거 감생이가 됐대? 선생님한테 배웠어요. 감생이. 자, 오늘 저는 다 잡았네요. 저는 이제 낚시 끝내도 여한이 없습니다. 그럼 뭐야 내가 망상어를 잡아야 되는 거야 이제? 네, 선생님 아직 망사 못 잡으셨죠? 별로 잡고 싶은 마음 없다 그 쪼만한 거. 에이, 그래도 종류별로 다 잡으시면 또 기분이 좋습니다. 제 기분이 참 좋습니다. 감성돔을 노렸는데 또 학꽁치다. 와, 큰데요? 그래도 꽤? 아닌 것 같은데 느낌은 아, 그래요? 아닌 것 같은데 쪼만하네 뭐. 제가 잡은 것보다는 좀 작네요. 잡힌 줄도 모르고 아니 뭐 밑밥 주고 잡았는데. 있더니 뭐 구세에 또 한 마리 걸러와. 그러니까요. 잡힌 줄도 몰랐는데 그 와중에 지금 제 레인부츠에 학꽁치 비늘이. 근데 큰데요? 선생님 제일 큰데요? 여태까지 잡은 거 중에? 그죠? 자, 선생님 우리 이제 좀
잡을 만큼 잡았고 여유도 좀 있고 한데 마지막으로 이제 한 마리 누가 잡는지 한번 내기해볼까요? 내기하자고? 네. 알았어. 누가 먼저 잡는지 한 마리 네. 먼저 잡기. 어정 상관없이. 무시. 맞아요. 알았어. 더 스릴 있게 하려면 시간 제한 둬야지, 이제. 아니, 시간 제한 안 둬도 고기가 많으니까 금방 잡히지 않을까요? 한 사람은? 둘 중에 한 사람인데. 응, 둘 중에 한 사람은 금방 잡힐 것 같은데. 아이고 놀래라. 야, 요거는 페이크입니다. 뭐 완전히. 야, 자, 요거는 그냥 제가 한번 해봤어요. 아까 선생님 말씀하신 그 후루꾸. 나참 안다했구만. 저 요런 또 스릴도 있어야 되지 않을까요? 아니 난 밑밥 주고 있는데 뭐 느닷없이 그냥 채니까. 그래서 야. 그때를 틈타서 한번 해봤죠. 오늘 점심을 뭘 또 대접을 해야 되나 하고 있었지. 이겼다. 그것도 감성돔으로 제가 이겼습니다. 망상하고만. 망상어네요. 망상돔. 졌다. 이겼습니다. 좀 전에 입질 같이 왔었는데 내가 빠져버렸어. 아, 정말. 졌다. 인정. 정말요? 네, 오늘 물때를 맞춰서 오늘아 다른 날보다 조금 더 일찍 왔거든요. 그래서 이제 다른 날보다 일찍 낚시를 시작했는데 일찍 시작한 만큼 좀 불안한 마음도 컸던 것 같아요. 낚시 때 던졌는데 사실 첫 부분에는 조금 저조했거든요. 그래서 좀 불안하고 좀 초조하기도 하고 했는데 그래도 계속 이제 해가 뜨면서부터 계속 낚여서 너무 기분이 좋았고요. 그리고 또 고기가 종류가 3가지가 있었어요. 망상어랑 한꽁치랑 또 감성돔까지. 근데 저는 요 종류별로 3가지 다 잡았잖아요. 그래서 너무 만족스럽고 오늘도 또 아주 기분 좋게 돌아갈 것 같습니다. 자, 축하합니다. 저에게 축하합니다. 누구한테 축하를 내가 축하를 해줘야 되는 거잖아. 아, 저에게 축하합니다. 참 이제는 아, 너무 좋네요. 우리 설아 씨가 이 캐스팅 하는 거, 챔질 하는 거 이제 거의 이제 중급 인정. 아, 정말요? 중급 저 인정. 중급 등극했나요? 중급 인정. 아, 오늘 일단은 내기 이야기를 안 할 수가 없네요. 제가 종류도 3가지 다 잡았고요. 마지막 망상어로 또 네. 이겼고요. 완벽하게 또 이겨줬네요. 또 그래요. 선생님. 네. 뭐 가다가 선생님 분발하셔야겠어요. 이런 소리까지 들어가면서 내가 우리 제자를 하나 키우고 있습니다. 네, 다 선생님 덕분입니다. 그래요. 어쨌든 이 참 이 가을날 우리 좀 새벽 일찍 와서 네. 조금 막 불안한 마음도 있었습니다만 맞아요. 그래도 오늘도 역시 탐사는 대성공. 성공입니다. 네. 이 당동만이라 그러네요. 동네 분들한테 여쭤보니까 마찬가지로 오늘도 역시 탐사에서는 학꽁치, 그다음에 작은 망상어들, 그다가 이 잡으라 그럴까요? 이 학꽁치와 망상어층을 피해서 그릴이 내려가면은 감성돔이 나옵니다. 물론 큰 건 아닙니다만. 그래서 이 당동만 안쪽에서 낚시를 쭉 해보면서 느낀 것이 정말 이곳은 감성돔이 산란을 해서 부화를 해서 키워나가는 어떤 그런 좋은 환경을 가지고 있는 그런 곳인 것 같습니다. 벌써 왔어요? 뭐야, 너무 나와. 왔다. 내 말 맞아 틀려. 자, 왔어요. 뭐야, 이거? 학꽁치 아니야. 이게 뭐야? 망상어. 망상어? 아, 새끼 망상어네. 너무 가벼워서. 망상어 저기 뭐야? 옆구리 찔는 거 아니야? 아니에요. 이거는 약간 기적이라고 해야 할까요? 망상어. 아, 대박. 야, 미안해. 어떡해. 옆구리를 찔러버렸어. 이거 어떡해요? 보세요. 이거 내가 볼 때 아까 학꽁치 입질이 왔는데
챔질할 때 네. 학꽁집에서 빠지면서 옆에 지나가던 망상을 옆구리 거는 거야. 얘 너무 불쌍해. 어떻게 아니 빨리 빼줘. 아프겠다. 어떻게 이런 일이 다 있어? 그런 일이 있어. 종종. 아 진짜요? 어. 아이고 너무 가벼워서 바늘이 잘 잡히지도 않았어. 미안해. 아이고 정말 미안하다 얘한테는. 아이고 야, 우리 남사라 챔질 봐라. 끝났다 완전히 그냥. 야. 왜야? 거기 입 찢어지겠다. 자꾸 후루꾸룩 입질도 아닌데 치고라지. 그래 해야 돼. 그니까요. 그렇게 해야. 저번의 방법이에요. 이게 나중에는 그러면 아까처럼 그렇게 망상하고 홀치기도 한번 하고 그러지 않겠어요? 우리 저기 뭐야 옛날에 그랬어. 친구들이랑 당구 치러 가면은 네, 후루꾸도 실력이라고. 맞아요. 어. 후루꾸 근데 표준어가 뭐예요? 뭐라더라? 후루꾸가 표준어가 뭐죠? 영어라며 그거. 후루꾸 일본어 아니에요? 원래는 영어라. 놀란 거 봤어? 봤어. 아니 그 빈챔질에 왜 옆에도 학꽁치들이 놀래 도망가냐. 놀래가지고. 아 재밌다. 아 너무 웃기다. 역시 빈수레가 요란하다고. 맞아. 빈챔질이 요란했네요. 오늘 선생님 어? 오늘 왜 크릴밖에 없어요? 자 뭐야 이쪽에 학꽁치 내지는 저기 뭐야 그 감성돔? 네, 그 우리 지난번 저기 촬영 때도 저기 탐사 때도 왜 네. 지렁이 그대로 남아갖고 나 아이스 다 줘버렸잖아. 그래도 감성도 나올 것 같은데 여기 어디 낚시 그 용품 판매하는 데 없어요? 지렁이 있으면 뭐, 더 지렁이 사러 잘할 갔다 수 오게? 있는데. 지렁이 있으면 더 잘할 것 같은데. 야 시청자들이 생각할 때 그럴 거 아니야. 내가 설아 이겨먹으려고 일부러 지렁이 안 갖고 왔다 이렇게 생각할 거 아니야. 절대 그런 거 아닙니다. 아니 그럴 수도 있습니다. 이건 어떻게 절대 되는지 그런 거 몰라요. 아닙니다. 이 마음은 선생님만 아실 거죠, 진짜. 왜 이러실까? 지금 학꽁치보다 더 크고 더 좋은 물고기를 잡을 수 있는데 뭐 지렁이가 없어서. 지렁이가 없어서. 왔다! 학꽁치! 뭐 학꽁치 아니면 없네 여기는. 볼펜. 학꽁치 어디- 어디서? 망상어. 왜 이래? 아, 선생님 때렸네. 아! 어떻게 잡아? 잡았어요. 어째 잡기는 그래 잡는데. 망상어가 힘이 좋아가지고 잡기가 힘들었어요. 야! 뭐야? 그죠? 흰 거 봐! 낚싯대 흰 거 봐! 피아노 소리 들었지? 네, 오랜만에. 뭐지? 뭐야? 돔? 대박! 돔이다! 자 탐사 완료. 뭐가 미끼를 그렇게 따먹고 도망가나 했더니 그것도 크기도 크다. 야 꽤 큰데요? 참 이거 한 마리 나오려고. 오, 진짜. 아이고 이뻐라. 그래도 감성돔입니다. 맞습니다. 그래도 감성돔입니다. 바다의 왕자. 뭐예요? 돔인 것 같은데? 이거 돔인 같다. 어. 뭐예요? 돔. 진짜 빵빵해. 배 빵빵한 거 봐요. 지금 우리 흘러내려가는 밑밥 네. 다 주워 다 먹었나 먹었나 봐. 배 봐. 빵빵하거든 조만하게. 아야. 아니 조만하게 빵빵하게 아니, 큰 해가지고. 돔을 이렇게 잡으시다니. 저 오늘 지금 찌에서 저 바늘까지가 약 한 1m 한 50cm 정도 에도 지금 감성돔이 막 올라오는 걸 보면은 지금 딱 물이
만주에서 바뀌면서 이 조류 흐름에 따라 가지고 밑밥이 상당히 반응하는 것 같습니다. 학꽁치가 계속 나오다가 입질이 좀 뜸하길래 수심을 조금 깊이 했는데 사정없이 그냥 찌를 가져갑니다. 사정없이. 자, 그럼 저도 망상어랑 학꽁치랑 다 잡았으니까 수심 선생님 따라서 조금 깊게 해서 선생님 이 정도 괜찮아요? 자, 오케이. 저도 감성돔 잡을 거예요. 나 진짜? 감싱이야? 그래 쭉 뭐야. 천천히. 대박. 그봐 내가 나온다 그랬잖아. 감생이. 야, 나 다 잡았어. 종류별로 오늘. 근데 언제부터 감성돔에 이거 감생이가 됐대? 선생님한테 배웠어요. 감생이. 자, 오늘 저는 다 잡았네요. 저는 이제 낚시 끝내도 여한이 없습니다. 그럼 뭐야 내가 망상어를 잡아야 되는 거야 이제? 네, 선생님 아직 망사 못 잡으셨죠? 별로 잡고 싶은 마음 없다 그 조만한 거. 에이, 그래도 종류별로 다 잡으시면 또 기분이 좋습니다. 제 기분이 참 좋습니다. 감성돔을 노렸는데 또 학꽁치다. 와, 오, 큰데요? 그래도 꽤? 아닌 것 같은데 느낌은 아, 그래요? 아닌 것 같은데 조만하네 뭐. 제가 잡은 것보다는 좀 작네요. 잡힌 줄도 모르고 아니 뭐 밑밥 주고 잡았는데. 있더니 뭐 구세에 또 한 마리 걸러와. 잡힌 줄도 몰랐는데 그 와중에 지금 제 레인부트에 학꽁치 비늘이. 근데 큰데요? 선생님 제일 큰데요? 여태까지 잡은 거 중에? 그죠? 자, 선생님 우리 이제 좀 잡을 만큼 잡았고 여유도 좀 있고 한데 마지막으로 이제 한 마리 누가 잡는지 한번 내기해볼까요? 내기하자고? 네. 알았어. 누가 먼저 잡는지 한 마리 네, 먼저 잡기. 어정 상관없이. 무시. 맞아요. 알았어. 일단 안녕하십니까. 생활낚시 탐구생활 신우진입니다. 설아 씨, 네. 낚시를 할 때 뭐 장비, 채비 다 좋아요, 그죠? 근데 그동안 낚시를 해보니까 뭐가 제일 신경이 쓰이던가요? 가장 중요하다고 생각했던 것 중에 하나가 사실은 낚시 도구였어요. 낚시 도구 그리고 또 미끼 이런 게 중요하지만 이것도 고기가 있어야 그 힘을 발휘할 수 있는 맞아요. 거잖아요. 고기가 있느냐, 물속에 지금 고기가 있느냐, 없느냐. 이게 가장 중요하지 않을까요? 그래요. 우리 설아 씨가 낚시를 좀 다니더니 밑밥도 해보고 짬도 던져보고 했는데 고기가 있느냐 없느냐 하는 얘기를 하는데 사실 낚시 아무나 쉽게 다가갑니다. 근데 낚시도 엄연히 과학이라는 거, 이 부분에 대해서 오늘 이 물때에 대해서. 물때. 물때 중요하죠. 그렇지. 네. 물때, 이 고기가 물어주는 물때가 아니라니까. 아, 그래요? 이 사실은 밀물, 썰물, 그다음에 간조다, 만조다. 조수간만의 자, 그렇지. 이런 거. 그런 걸 가지고 이 물때를 가늠을 하는데 물때라 그러면은 바닷물의 시간이다. 그렇게 보면 되겠습니다. 그래서 지구가 스스로 돕니다, 그죠? 자전을 하면서 또 태양을 주위로 또 공전을 하고 돌고. 근데 지구에 붙어 있는 게 뭐가 있습니까? 또 옆에 달이 있죠, 그죠? 이 달이 지구 주변을 공전을 하면서 생겨나는 게 인력입니다. 즉, 달이 가까이 오느냐, 멀리 오느냐에 따라서 끌어당기는 힘이 생기는 거죠. 이 힘에 의해서 바닷물의 높이, 낮이가 생겨나게 되고, 높낮이가 있다는 것은 엄연히 그에 따르는 변화가 오는 겁니다. 그래서 많이 들어오고 많이 빠질 때는 말 그대로 물이 빨라질 것이며, 적게 들어오고 적게 빠질 때는 속도가 그만큼 줄어들겠죠. 그래서 삼면이 바다로 되어 있는 우리나라에서는 서해안, 남해안, 동해안 각 주요 지점에 정확한 만조, 또 간조의 시간, 그다음에 물 높이, 그다음 수온까지 날짜별로 정확하게 확인할 수 있도록 홈페이지에 정확하게 나와 있는데 그 홈페이지가
어디냐? 국립해양조사원이라는 곳에서 이걸 해놨습니다. 그래서 홈페이지 주소가 나와 있고, 그다음에 전화를 걸었을 때에 ARS로 찍어 누르면은 알려줍니다. 그래서 이렇게 정확하게 나와 있는 이 간조, 만조 시간을 알고 낚시를 가시면 어떻게 했습니까? 훨씬 유리해지죠. 그럼 우리 설아 씨가 얘기했던 이 저기 고기가 있느냐 없느냐 어떻게 아느냐? 물론 물 속에 들어가고 보기 전이야 어떻게 알겠습니까? 얘도 우리 속담에 10길 물 속은 알아도 1길 사람 속은 모른다. 물론 맞습니다. 사람 속은 어떻게 알겠어요, 그죠? 하지만 10길 아니라 우리 1길만 되는 물 속에도 고기 있는지 없는지 모릅니다, 실제. 그럼 왜 물때가 중요하다고 말씀을 드리냐면, 물때가 있어서 간조가 있고 만조가 있으면 어떻습니까? 물이 들어오고 나간다 해서 움직이죠, 물이. 물이 움직여야만 이 물 속에 있는 물고기들도 먹이 활동을 한다라는 거. 그럼 확률적으로 볼 때 간조에서 만조를 쳐다보고 가서 만조에서 간조로 나갈 때 같으면 하루 종일 낚시를 할 수가 있습니다. 그래서 이런 점에 참고를 하시고, 올 추석이었죠. 올 추석 음력 8월 15일을 기준으로 한 남해안의 조석표를 잠깐 보여드리겠습니다. 조석표를. 서쪽으로 갈수록 간조, 만조 시간이 늦어진다. 그 다음에 또 간, 만의 차이가 많이 난다라는 것을 알 수가 있습니다. 다시 말씀드려서 하루 차이에 40분씩이 늦어지고 서쪽으로 가면 갈수록 약 한 30분씩의 지역별로 차이가 난다라는 점을 말씀을 드릴 수가 있겠습니다. 낚시는 분명히 말씀드렸죠. 과학입니다. 과학. 물론 미끼 끼어서 던져놓으면 고기만 많으면 물어야 주겠죠. 하지만 내가 잡고 싶어 하는 고기, 이런 부분들에 대해서는 분명히 필요한 부분이 뭐다? 물때다. 물때. 맞아요. 네. 그래서 장비, 채비 다 중요합니다. 하지만 최소한 내가 낚시 갈 지역에 물때 정도는 알고 가자는 사실. 네. 중요한 것 같아요. 그래요. 경남 고성군 당동만 안통에 위치한 화당방파제. 서방파제와 동방파제 두 개의 방파제가 나란히 위치하고 있으며 동방파제가 낚시를 하기에는 조금 더 자리가 좋습니다. 심심풀이 잡어 낚시터로 인기가 있는 곳으로 당동만의 특징인 감성돔의 활동이 활발한 곳이기도 합니다. 철따라 볼락과 농어, 학꽁치, 고등어 등이 낚이며 원투 낚시로 도다리와 감성돔, 뱅에돔까지 손맛을 볼 수 있는 생활낚시 포인트입니다. 설아 씨. 네. 우리 오늘 이 동네 들어올 때 정말 오래된 우리 저기 그 버스 봤다, 따라왔어요. 그지? 그죠? 그 화당 마을이라는데 정말 이 조용한 어촌에 네. 온 것 같아요. 그러니까 동네를 보면은 네. 뭐 우리 저 당동, 뭐 우리 저 같은 갔던 곳 다 이런 보이는 것들인데 것 같아요. 네. 좀 반대편에. 오늘 그리고 우리가 저기 탐사를 미더덕 왔어. 양식장도 있네요. 맞아. 그러니까 미더덕 양식장을 놓고 네. 당동 장항 쪽 건너편에 당동장항. 건너편. 그리고 여기는 화당 마을. 화당 마을. 마을 이름이 이쁘죠, 그죠? 네. 꽃이 많이 피는 그런 동네인 것 같아요. 아, 그래서 오늘도 우리 이 방파제를 또 어떤 어종이 나오는지 그래요. 열심히 탐사를 열심히 해봅시다. 탐사. 예. 학꽁치 이제 바로 발 밑에까지 왔다. 왔네. 빨리 해가 올라야 미끼가 녹는다. 이래가 그죠? 될 일이 아니다, 우리. 미끼가 안 녹아도 너무 안 녹아. 사람 미끼 물고 있는 거 아니야? 왔어? 맞지? 아유. 사람 찌가 누웠던 거 비스듬해졌던 거 봤어? 네. 그게 학꽁치 입질이야. 그래요? 왔다 그래. 자, 이번엔 잡을 거야. 좀 천천히 오세요. 좀 이번엔 잡아야 돼, 이번. 정신이야. 자, 이번에는 일단 잡고요. 나중에는 조금 가지고 놀아볼게요. 학꽁치랑 물놀이 한번 해볼게요. 지금은 마음이 급해가지고 연속 2마리 놓치고 나서 마음이 급해서 확 잡아버렸어. 아니 이거 보세요. 여기 탐사하러 왔지 뭐 우리가 고기 잡으러 왔습니까? 일단 잡고 봐야죠. 이제 나오기 시작했어요. 고기들이. 오. 왔다.
오늘 학꽁치 야, 풀풀 뛴다, 겁나 풀풀 뛴다. 잡히는데요? 풀풀 뛴다. 풀풀 뛴다. 나왔어요. 풀풀 뛴다. 자동. 비늘. 아니 그나저나 오늘 저기 뭐야 탐사지만 네. 둘 다 이 까만 바지 입고 와가지고 야 이 학꽁치 참 큰일 났다 우리 이거 어떡하냐 이거. 저희 오늘 비린내 예약이요. 막 비린내는 고소하고 비린내. 왔다. 뭐야, 학꽁치? 네, 학꽁치. 와. 왔어요? 오, 얘는 조금 크지 않아요, 선생님? 조금 커졌다. 조금? 조금 커졌다. 잡았어요, 학꽁치. 이제 학꽁치 계속 잡히니까 다른 걸 좀 낚고 싶은데 수심을 좀 바꿔볼까요? 어떨까요? 학꽁치 2마리만 더 잡고 아, 조금 더 잡고? 학꽁치 2마리만 더 잡고 왜냐면 저는 학꽁치 조금 큰 것도 잡아서 할 말이 없다 내가 지난번 거 나처럼 그 사이다병 되는 거 잡으면 내가 봐준다. 아, 그건 진짜 힘들어요. 왔다! 뭐야 이거? 얘는 무거워. 와, 드디어 이제 망상어가 망상어. 드디어 망상어 물었어요. 그래. 와. 끼야! 근데 저 아까 말했잖아요. 뭐 이제 학꽁치도 다 잡았고 이제 딴 거 잡아야겠다고 생각하고 딱 했는데 또 염원을 담아서 하니까 또 망상어가 나왔어요. 영환이 빨리 맞다 그래. 진짜 고객의 딸의 니즈를 정확하게 파악해 주시고 참 탐사 가서 거기 안 나오면 어떡하나 하는 참 부모님의 마음을 내가 알겠다. 자, 또 잡았다. 왔어요. 학꽁치 왔어요. 자, 바로 앞에 있어도 물어요, 선생님. 바로 앞에 있어도 물어요. 아, 또 잡았다. 근데 큰 거 아니잖아. 자, 어느 정도지? 얘 너무 팔딱거려. 조금 그렇게 작진 않은데요, 선생님? 자동. 어때요? 아이 내가 처음 잡은 거랑 똑같네. 뭐. 오, 뭐예요? 몰라. 빠져. 진짜 쑥 들어갔는데? 쑥 들어가는데 안 보일 때까지 기다리는데도 빠져. 뭐지? 뭔지를 모르겠어. 잡았다. 왔다. 뭐지? 학꽁치. 학꽁치예요? 학꽁치네. 학꽁치! 왔어요! 얘는 이제 그냥 보내줘야겠다. 야, 또 알아서 가거라. 이봐 이봐. 이렇게? 엄청 얌전하다 그죠? 네. 이제 좀 친다. 이거 왜 학꽁치가 왜 이래? 힘이 없다. 이제 조금. 근데 좀 큰데요? 좀 크다. 응. 아니 나 이런 얌전한 학꽁치는 보다 처음 보는데. 진짜 얌전하다. 내가 차렷 안 해도 그냥 차렷 딱 하고 있고. 이봐. 화당 마을의 학꽁치는 네. 입질이 시원하지를 않다. 그렇다. 어, 그래서 입질이 왔는지 안 왔는지 모른다. 화당 마을의 학꽁치는 입질이 시원하지가 않다. 진짜 많다. 저 이거 왜? 어디 있어요? 가만 있어. 어디 이리 와. 어디 있어요? 제 머리를 낚았죠? 자꾸 나를 낚아. 아까 막 옷도 낚고 막 여기도 걸리고 막 여기도 걸리고. 말하기 무섭게 한 마리 왔습니다.